다이소에서 구매한 스티커 장식 선물 봉투 1,000원짜리 5매에 비하여 들어있고요. 이 스티커가 너무 맘에 들어서, 어제 영상에 제가 말씀드린 게 이거였어요. 스티커랑 같이 들은 선물 봉투인데, 스티커가 너무 맘에 대해서 샀다. 근데 이거는 여기서 꾸밀 게 아니라, 요아이를 꾸며줄 거라 샀습니다. 강아지랑 하늘이 너무 맘에 든다 했죠? 요런 요아이 스티커가 너무 맘에 들어요. 방송은 풍요한 스티커들도, 그리고 스티커 한 장 포함이네. 많이 들어있는 줄 알았는데, 아쉽다. 다쿠아테로 쓰면 되게 좋을 것 같아요. 어쨌든 뽀여가지고, 뽀여? 뜯어가지고 바름주의. 요기 옆에 좀 꾸며줄게. 펄석은 더 영롱해. 옆에 강아지를 붙여주면 좋겠죠? 스티커 꾸미는 건 좋아하는 사람은, 저 좀 쓰레펜으로 만들다만 하는 거 같아요. 근데 요거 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 요거, 요거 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 해볼 게 많아서 좋아요. 진짜 붙여주자. 되게 잘 어울리는 것 같아서 구매했는데, 이런 스티커, 역시 잘 어울리는군. 좋아요. 하나씩 끊어볼게요. 하나씩 잡아서. 많이 안들어있는 게 아쉽지만, 스티커를 하나씩 붙여주고, 붙여주고, 여기도 이렇게 붙여주기만 해도 벌써부터 감성적이에요. 뜰고, 반대쪽에다 붙여줘야겠다. 여기다 붙이면 좀 그렇고, 여기다 붙이면 이쁠 것 같아요. 치우고, 여기다가요. 이렇게. 하나씩 꾸며주면 되게 이쁠 것 같아. 저는 석순경사는 밑에쯤에다 붙여줄게요. 치울 것 같아. 피규어 치우고. 피노키거든요. 잠깐 치워줄게요. 치우는 동안만. 트레이도 옆으로 치워줘요. 옆에 아예 플레이도 어쩔 수 없어. 잠깐 참아줘요. 꾸끈 인가서 붙여주고, 감성샷. 이런데 붙이면 이쁠 것 같아. 피카츄 기계. 피카츄. 조금씩 이렇게 해서 붙여줄게요. 이쁘다. 플레이도 구름. 진짜 좋아. 어떻게 해지만 하얀데다 붙이면 딱이야. 제일 좋아. 사랑해줘요. 간선 스티커 제일 좋아. 세상에. 비싼 스티커 만들었다 진짜. 너무 이쁘다. 심한적인 무지개. 이런거 칠 붙이면 되게 이쁘거든요. 꾸며줘야지. 잇. 여기다 뭐지 이쁘겠다. 치워줄 것 치워줄 거야. 너무 옆에만 꾸미지 말고. 위쪽에, 선반쪽에다가도. 먼지 치우고. 붙여줄게요. 이 쇠 모양도. 이런데 붙이면. 귀여울 것 같아. 귀여워 멋있죠. 하트 같은거. 이런데 붙여줘야지. 단동템상. 여기도 하나 붙여주고요. 똑바르게. 약간 빗줄. 올바른 반향 맞을거에요. 초점에 흐려. 다른 옷도 하나도. 여기 이런 데다가. 조금씩 붙여. 너무 멀어. 가까이. 꾹꾹. 풍경. 옆에다 해주면 되겠죠? 여기 밑에다 해줘. 이런식으로. 한 장씩. 색깔 있는거. 일찍 써서. 대충 붙이는거 같은데. 은근 똑바로. 저스트 해피. 저스트 해피. 클럽. 내가 클럽 간건 아니지만. 저스트 해피하다니까. 그쵸. 그쵸. 그리고. 귀엽다. 다른것들. 영어로 다 되어있어. 음성능성. 음. 떨어지. 달라보. 빈티지 느낌. 이렇게. 귀여워. 다른것들 쓰고싶어. 색가는 그냥. 순서대로 쓸게요. 이것도 일로는 사선으로 하다가. 집이 편한거같아. 귀여워. 옆에다 붙여줄까요? 쑥. 나사에 붙었어. 응. 이게 두꺼운건지 몰랐는데 두껍네. 괜찮아요. 아 지금 오늘 좀 되니까. 허전한거로부터. 조금씩 붙여서. 끊어줄게요. 대충 붙이는거 같지만 은근 되게 잘 붙여. 신기한거. 길이 좀 달라도 되는데 비슷하게 해줄게요. 얘도 나사가 지금 껴서. 조금 밑에. 초록색보다 밑에. 나사 안 부딪치게 잘해서. 흰색선으로 붙여줄게요. 너무 사선이다. 잘 안보여가지고. 됐겠죠. 이제? 적당히 됐을거야. 이쁘장하고만. 여기. 여기. 여기 허전한데 여기. 붙여주고. 사실 선반 이런거 곰돌이 로금해주고싶었는데. 곰스티커는 레진이나. 다른 데도 잘 어울리더라구요. 그래서. 쉴 데가 없어서. 새로 사는 스티커를 두부치고 있어요. 여기 아까는 옆에. 스포스티커 되는게 맞으세요. 이제 글자 위주로 해야돼. 깔끔하니 좋네요. 얼룩같은거는 좀 무시해줘도 되거든요. 더러운게 아니고 타사그래. 저런게 아니고. 귀엽게 고름모양. 어글로 붙여도 되긴 한데. 글씨를 생각해. 신년아 똑바로 붙이자. 염모를. 이제. 건성. 치운 바구니. 다시 집어넣고. 그래서. 귀엽네. 짠. 건성. 이게. 좋아요. 먹다 먹는거라도. 오렌주스 마셨는데 맛있어. 응. 이렇게 해서 뽀미기 금방 많이 왔습니다. 저희 가로를 샀는데. 몸살 안 나고요. 저도 언젠간 또 치울거에요. 감사합니다. 오늘 새로 사는 게임들까지. 안녕. 모발에 Battlefield Sc Oracle. 출리miyorum. 복숭아. 조str아. 만만하자. 고 ros고 Score. 한글자막 by 한효정